สบายดีพี่น้อง เฮามาให้ข้าวเตี้ยมาแล้ว ลูกสาวทั้งสี่โต มึนๆ พี่น้องเอ้ย คาบเกิบมุนเอเล่ ข้าวมันฮ้อนอยู่เนาะพี่น้องเนาะ มา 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 อีใดดื้อ อีใดดื้อบ่ต้องกินเลย อีใดดื้อ อีใดมันดื้อมันบ่ต้องกินเลย ต้มใส่โครงไก่อย่างดีมื้อนี้ อีใดดื้อบ่ต้องกินเลย ห้ามกิน แม่นบ่เตี้ย เนาะ ถ้ามันดื้อบ่ต้องกินเลย มันหวงอะ ถ้ามันหวงบ่ต้องกินเลย ถาดข้าวก็บ่ได้ล้างให้ มันหวงอะ พี่ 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 หวงกัน จงให้เตี้ยกินนำ พี่น้อง กินกะกัดกันเด้อพี่น้องเอ้ย มาเอาไปเลี้ยงแน่ ผู้ใดก็ได้ อยากมีเจ้าของ อยากมีเจ้าของ กลับมาแต่เลี้ยงงัว สาวเลี้ยงงัวหน้าแหมแก้มใหม่ กลับมาเลี้ยง เขาเอามาปล่อยพี่น้อง ไปเอาข้าวมาจากบ้านคนรวย สาวเตี้ย สาวเตี้ย แม่นั่นหวงกันพี่น้อง มีแต่ลูกสาวเลยเนี่ย สี่สาวโลดพี่น้อง ฉีดยาคุมปล่อยเลยเป็นสาวเนี่ย เดี๋ยวคนรวยเขาก็มาเอา ไปฉีดยาคุม คันบ่มีไผมาเอา มาเอาเด้อพี่น้องเด้อ เอาไปเฝ้าสวน เฝ้าสวนก็ได้ เฝ้านาก็ได้ เฝ้างัวก็ได้ เฝ้าควายก็ได้ เฝ้าบ้านก็ได้ พี่น้อง เกี่ยข้าวซาวน้ำปลาแดกแน่ก็ได้ กินได้ กินดีอยู่ดี อันนี้คนรวยเพิ่นต้มใส่โครงไก่อย่างดี ใส่รสดี ใส่หยังล่ะพี่น้อง ฉีดยาแล้วเด้พี่น้อง คันมาเอาก็เพิ่นฉีดยาฟรีให้ เดือนหน้านี่ก็จะฉีดอีกเข็มหนึ่ง พิษสุนัขบ้า เบิ่ง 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 โอ้ย ติดหยังอีหล่า ใส่เบิ่ง จังซั่นแล้วมันสวดลวดหลายอะ เห็นบ่ อันอีโตใหญ่ๆ มันหวงเขาพี่น้อง เบิ่งพุ้น พุ้นเบิ่ง เห็นบ่ มันเอาอัน มัน ข้าวบ่ค่อยกินเด้พี่น้อง แต่ว่าตัวนั้นกินอยู่ มันใหญ่กว่าหมู่ มันมักกินข้าวอยู่ มันบ่ค่อยกินหรอก เนี่ย ซุมเนี่ยกินตั้งแต่กลับ มันก็เลยเป็นจังซี่ เตี้ยเข้ามากิน เตี้ยมันหวงเด้ มันหวง อีเตี้ยมันหวง อีนี่หวง อีเตี้ยบ่กล้าเข้ามากิน โอ้ย เห่าดีดีพี่น้อง โตส่ำนี้ก็ได้ แต่ว่ากัดกันเด้ กินอิ่มแล้วก็หยอกกัน หยอกไปหยอกมากัดกันพี่น้อง นี่จั่งแม่นน้ำหมาหมู่หมา เขาเจ้าว่าหมู่หมากัดกันคือหมู่หมา บ่คือหมาจอกดอกพี่น้อง หมาจอกนี่ตัวหนึ่งฮ้องขึ้น หอนนำกัน จักว่าถืกหรือผิด หั้งหอนนำกัน ตัวหนึ่งฮ้องขึ้นก็หอนนำกันเบิด หมาจอกก็ได้ หมาบ้านมันเป็นจั่งซั้นเด้ หมาจอกมันโจก โจก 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 โจกนำกันเบิด มันว่าเตี้ยมันกินดีเด้ มันอ้วน พี่น้อง ให้พี่เตี้ยกินน้ำ ให้สาวเตี้ยกินน้ำ สาวเตี้ยกินแล้ว กลับมาจากเลี้ยงวัว ก็ต้องมาเลี้ยงหมา ดีอยู่ เฮาบ่ได้เฮ็ดแนวกินให้ กินเฉพาะกลางเย็นนะคะ เช้าไม่มี กินแล้วก็แพงไว้ไล่นกนำ ยามนกมากินเด้อ เข้าใจบ่ อย่ามาขี้เรี่ยราดไปขี้พุ้นทางป่าไผ่พุ้น ห้ามขี้ใส่นะคะ เข้าใจไหม นั่น เห็นบ่ มันฮ้าย อีใหญ่มันฮ้าย ฮ้ายเด้พี่น้อง ฮ้าย ฮ้าย มันหวง คันเป็นในเมืองนี่คือสิเหม็นคักเนาะ อันนี้มันบ่แม่นในเมือง น้อยแดงๆ นี่ก็แม่นของข้อยเด้นี่ เก่งคือกันเด้นี่ บ่เก่งคืออีน้อยๆ นี่ล่ะ มันถืกเขากัดมัน เป็นตัวหล้าหมู่ กินให้ไว้ถ้ามื้ออื่นเช้านำเด้อ มื้ออื่นเช้าบ่มีเด้อ พู้น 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 จะว่าขุด จะว่าอีหยัง ลากอีหยังมาเล่นเบิ่ง บัดนี้เบิ่ง กินฮอดสายนี่เข้าไป บัดนี้เฮ็ดจั่งใด เอา บัดนี้เอา เอา เบิ่งสิดึงออกให้ กัดกันแล้วตัวใหญ่เนี่ย เด้อ พู้นอะ พู้นน่ะ สาวเตี้ย กินมื้ออื่นเช้าบ่มีเด้อ ฉันอดเธอก็อดนะคะ ประหยัดด้วยกันยุคนี้ บ่ตายดอก หมาพี่น้อง เพิ่นว่า แต่พ่อแต่แม่เพิ่นว่าหมามันขอกินข้าวนำคนมื้อละเม็ดสองเม็ด มื้อละปั้นก็พอพะนะ หมูเฮ็ดนาหมากินข้าว เพิ่นว่า ผู้เฒ่าเพิ่นว่าถืกเบิด หมูหนุด หมูดุดจนว่าดังเวิกเบิด แต่ว่าหมาไปแล่นย่ำ หมูดุดเป็นนาเด้พี่น้อง เป็นคันแทนาเบิด เป็นขัน เป็นขัน เป็นคู เป็นคูห้วยอย่างดี หมูดุดจนว่าดังเวิกแหม บัดอันสิแล้วแล้ว หมาผัดไปแล่นอยู่เทิงคู คนมาเห็น เจ้าของมาเห็น เอ้า ฮอยหมาน่ะ หมามาเก่งแท้ ผัดว่าหมา หมูก็เลยบ่ได้กินข้าวซ้ำพี่น้อง ก็เลยกินแต่ฮำ ก็เลยได้กินกากข้าวหมูนั่นน่ะ แต่ละโตนนี่ล่ะ เขาเป็นที่มาของหมูเฮ็ดนาหมากินข้าว หมาผัดกินข้าวเด้ หมูผัดได้กินฮำพี่น้อง ส่วนมากก็ได้เนาะ นี่คือคำปรำปราของผู้เฒ่าเพิ่นเว้ามาเนาะ เพิ่นว่าหมูเฮ็ดนาหมากินข้าว ก็เปรียบใส่คนเนาะ คนมักเอาเปรียบคนอื่นเนาะ คนอื่นเฮ็ดปะสิตาย บัดเจ้าของมาชุบมือเปิบ แป๊บเดียว ผักชีโรยหน้าได้เป็นเจ้าของเลย นี่คือกะคำว่าหมูเฮ็ดนาหมากินข้าวเนาะพี่น้องเนาะ เอาไปใส่ได้นะ กินดีเด้พี่น้อง บัดนี้กะ เฮาก็สิได้จบคลิปลงส่ำนี้เนาะ ช่วงแลงๆ เย็นๆ อาบน้ำเย็นๆ สำบายดี